สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตาม รับชมรับฟัง กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เห็นอยู่นี่ประวัติตาบรรทัดค่ะพี่น้อง มาแล้วค่ะ ตาบรรทัด เพิ่นเดินแล้วเด้อค่ะ ตาบรรทัด ตัวเน้นตัวเจาะพร้อมพี่น้อง 412 บน 3 ตัว 24 ล่างค่ะ ตัวเน้นตัวเจาะ ตาบรรทัด เดินแล้วพี่น้อง มาแล้ว ตาบรรทัด เอา เอฟซีตาบรรทัดค่ะ เอฟซีตาบรรทัด จับตามองงวดต่อไป ในวันที่ 29 เนาะค่ะ 29 แนวทางใหม่ของเพิ่นให้มาแล้ว มีไผตามบ่น้อตาบรรทัด เพิ่นหลุดไปหลายงวดอยู่เนาะค่ะ มาเข้าวิ่งรูดอยู่ ก็มีเข้าวิ่งรูด สองตัวบ่เดินเนาะ 24 สามงวดค่ะ หลุดไปเนาะ เข้าแล้วค่ะพี่น้อง ตาบรรทัด มาไปใหม่บาดนี้ วันพุธที่ 29 เนาะค่ะ เอฟซีตาบรรทัด เตรียมแคปหน้าจอไว้ มาแล้ว กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ วิ่งรูดตาบรรทัด เพิ่นให้มา 8 กับ 1 ค่ะ 8 กับ 1 สองตัวสี่หางค่ะ 81 82 13 14 เบิ้ล 88 11 ค่ะ สามตัวสามหาง 813 182 113 ค่ะ วิ่งรูดเด่นท่อกันเนาะค่ะ 8 กับ 1 เด่นเท่ากัน วงกลมให้ไม่มีรองเนาะค่ะ เน้นสองตัว 81 กับ 13 ค่ะ สามตัวเน้นหางเดียว 813 แนวทางใหม่ของตาบรรทัดค่ะพี่น้อง วันที่ 29 เป็นวันพุธเนาะค่ะ 2 ทุ่มครึ่ง ไปตามต่อตามใหม่ แคปหน้าจอไว้ค่ะ เอฟซีตาบรรทัด แคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ แคปหน้าจอค่ะ แล้วไปต่อ แคปหน้าจอ ไปต่อเป็นของใคร ของคุณยายใจดีค่ะ ของคุณยายใจดี คุณยายใจดีนี่ 412 24 ล่าง หลุดไปเนาะค่ะ หลุดไป บ่เดิน หลุดสองงวดติดแล้วค่ะพี่น้อง เอ้ย ข้ามไปตัวนี้ วันที่ 24 เพิ่นก็เข้าไปอยู่เนาะค่ะ ตัวเน้นตัวเจาะ คุณยายใจดี นี่เป็นประวัติสามงวดติดเนาะค่ะ สามงวด สามงวด ที่เจ๊ตาให้เบิ่งเนาะค่ะ ให้เบิ่งประวัติเพิ่น คุณยายใจดี หลุดไปแล้วก็เข้ามา 24 มาหลุด 27 เว้นงวดเนาะพี่น้อง 27 หลุดอีก เจ๊ตาเป็นกำลังใจให้เด้อค่ะ คุณยายใจดี เป็นกำลังใจให้กันและกันคือเก่าค่ะ แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้อง เป็นเรื่องธรรมดา กราบขอโทษขออภัยเนาะค่ะ เอฟซีที่เพิ่นเข้ามารับชมรับฟัง กราบขออภัยแทนคุณยายใจดีเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มาไปงวดใหม่ ไปต่อวันที่ 29 ค่ะ วันที่ 29 เป็นวันพุธ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ลงให้ก่อน 1 วัน ไปตามต่อค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ คุณยายให้มา 4 กับ 7 สองตัวสี่หางค่ะ 46 47 73 72 เบิ้ล 44 77 ค่ะ สามตัวหนึ่งหางค่ะ หนึ่งหางว่าซั่นพี่น้อง เบิ่งดู เอาตัวเน้นเพิ่นเนาะ สามตัวสามหางค่ะ โอ้ย ขออภัยหลายๆ 473 746 464 ค่ะ วิ่งรูดเพิ่นรองที่ 4 เด่น 7 เด่น 7 ตัวเดียวเด้อค่ะ วงกลมให้ เด่น 7 ตัวเดียว สองหางสองตัวค่ะ เพิ่นเน้น 47 กับ 73 ของคุณยายใจดี นี่ หนึ่งหางสามตัว เน้นหนึ่งหางนี่แหละค่ะ ที่เว้าผ่านไปแล้วก็เว้าผิดเนาะ เอาเน้นหางเดียวค่ะ คุณยายใจดี 473 ค่ะ จับตามอง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับคุณยายใจดี เอาไปไว้พิจารณาเอาพี่น้องเนาะ เอาไปเบิ่งใส่กันกับหลายๆ เซียน ถ้าชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ เลขทุกตัวก็เป็นเพียงแนวทาง กราบขอบบุญขอบคุณ FC ใหม่ที่เข้ามากดติดตามเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ ที่เข้ามารับชมรับฟัง แล้วก็มากดหัวใจให้ มาคอมเมนต์ให้เป็นกำลังใจช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปตามต่อไปใหม่ เป็นของใครนี่ ของเจ๊อุ๋ย เดินบ่น้อเจ๊อุ๋ย ไม่เข้าค่ะ บ่มาเนาะ บ่มาของเจ๊อุ๋ย เบิ่งประวัติเพิ่นก่อนค่ะพี่น้อง ของเจ๊อุ๋ยนี่ ช่วงนี้เพิ่นก็บ่เดินเนาะค่ะพี่น้อง กราบขอโทษขออภัย FC แทนเพิ่นเนาะ สามงวดเนาะค่ะ สามงวด ชัดเจน ประวัติที่หลุดไปเนาะค่ะ ให้ FC เพิ่นได้เบิ่ง มีเข้ามีหลุด หลุดน้อยหลุดหลาย เข้าน้อยเข้าหลายเนาะพี่น้องเนาะ ได้เบิ่งไปนำกัน เอาไปพิจารณา 412 กับ 24 นี่ก็หลุดเนาะค่ะ วันที่ 27 มาไปใหม่ไปต่อค่ะพี่น้อง ให้กำลังแรงใจคือเก่าค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ลาวพัฒนาเจ๊อุ๋ย วิ่งรูดเพิ่นให้มา 5 กับ 2 ค่ะ 5 กับ 2 สองตัว สี่หางค่ะ 58 59 21 20 ค่ะ อะไรก็เกิดขึ้นได้คือเก่าเนาะพี่น้อง มันจะเป็นตัวเก่าเนาะ 21 ไหม 41 412 เนาะ ออกไปแล้ว มาอีกแล้วค่ะ ไม่มีอะไรแน่นอน อะไรก็เกิดขึ้นได้เนาะ 21 20 ค่ะ เบิ้ล 55 22 สามตัว สองหางค่ะ 259 520 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เจ๊อุ๋ย 5 กับ 2 5 กับ 2 เด่นเท่ากันค่ะ สองตัว เน้นสองหางค่ะ 59 กับ 20 เน้นสองหาง สามตัว สองหาง เน้นท่อกัน 259 520 ค่ะ ไผจะไปต่อกับเจ๊อุ๋ยก็แคปหน้าจอค่ะ แคปเอาไปไว้พิจารณา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน FC ใหม่ที่เข้ามา หรือ FC เก่าที่ลืมกดกระดิ่งแจ้งเตือนค่ะ อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ เอาไปพิจารณากัน แคปหน้าจอไว้แล้วก็เอาไปเบิ่งใส่กันหลายๆ เซียนเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ อะไรก็เกิดขึ้นได้เนาะค่ะ เข้าได้หลุดได้มา สองตัว สามตัว เกิดขึ้นได้หมด เป็นเพียงแนวทางเนาะค่ะ ถ้าเข้ามาก็ดีใจ ได้ก็ดีใจ ถ้าหลุดไปก็ขอโทษขออภัย คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาในวันพุธ 2 ทุ่มครึ่ง วันที่ 29 เนาะ ให้โชคดีกัน ข อให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ สุขภาพย่อมมาก่อนเด้อค่ะ ดูแลสุขภาพกันให้ดี เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ